여러분, 무엇이 보입니까? 무슨 소리가 들립니까? 너무나 많은 보는 것, 너무나 많은 이론 사상들이 난무하는 시대에 우리가 살아갑니다. 이런 시대에 저와 여러분에게 예수님의 본체가 보이는 축복, 예수님의 음성이 들리는 그 축복이 함께 하시길 주님의 이름으로 축원드립니다. 그 은혜를 받기 위해서 어떻게 해야 될까요? 기도하는 시간 가져야 되지요. 말씀을 묵상하는 시간을 가져야 됩니다. 거룩한 상상력을 동원해서 하나님 주신 지성 상상력의 은혜를 가지고 예수님을 그려보는 것입니다. 예수님을 생각하는 시간이 많으면 많을수록, 예수님의 말씀을 곰곰이 생각해보는 시간이 많을수록 더 분명하게 예수님이 보이고 더 분명하게 예수님의 음성이 들립니다.